안녕하세요, 스키형입니다. 제가 오늘 일요일 방금 영상을 하나 업로드했는데 제가 편집을 하느라 저녁을 못 먹었어요. 그래서 지금 배달 음식을 주문하려고 하는데 뭘 골라야 될지 몰라가지고 우리 스키한테 골라달라고 저희가 지금 영상을 찍고 있습니다. 포스트잇으로 중국집, 떡볶이, 김밥, 피자 이렇게 네 가지를 선택을 했고 안에 간식을 이렇게 넣어놓은 상태예요. 그래서 스키한테 골라달라고 할 예정인데 스키가 어느 걸 고를지 저도 궁금하네요. 기다려. 여기다 붙여놓고 스키가 가장 먼저 먹는 메뉴를 제가 주문을 하도록 하겠습니다. 이렇게 피자, 김밥, 떡볶이, 중국집을 붙여놓고 스키 뒤로 와. 빨리 뒤로 와. 자, 스키의 선택. 두구두구두구두구두구두구두구 먹어. 가서 먹어. 스키야, 가서 아무거나 먹고 싶은 거 먹어. 옳지. 뭐 먹어. 중국집부터 먹어. 형이 줄게. 중국집 당첨. 나머지는 다 먹으라. 2등이 김밥이야. 3등이 떡볶이고. 자, 이것도 여기 있을게. 여기도 있어. 피자도 먹어. 그렇지. 그럼 저는 중국집을 주문하도록 하겠습니다. 배달 음식이 도착했습니다. 잘 먹겠습니다.